관위에 세우고 계시는 우리 국내선교회장 유재영 목사님 격려해 주시겠습니다. 로저 스미스가 말하기를 그냥 어쩌다가 미래를 만나서 안 된다. 자신의 미래를 스스로 창출해야 한다고 하였습니다. 지금부터 12년 전에 교단의 미래를 창출하기 위해서 미래 프로그램을 설립하시고 지금까지 모든 수고를 아끼지 아니한 우리 지덕 이사장님의 탁월한 해안에 깊은 경의를 표합니다. 이것을 잘 유지하고 발전시켜 나가면서 오늘 제12차 세미나를 성공시키기 위해서 보이지 않는 곳에서 눈물과 또 땀과 정성을 다하신 우리 회장님과 임원 및 관계된 모든 분들에게 진심으로 아낌없는 격려의 말씀을 드리고 싶습니다. 많은 분들이 지금은 한국교회가 위기라고 합니다. 맞습니다. 저도 그렇게 생각을 합니다. 그런데 성경의 역사를 보니까 위기가 아닌 적이 없습니다. 그 위기의 순간 속에서도 하나님만을 바라보며 순종했을 때 더 큰 쓰임을 받은 것을 우리는 기억하고 있습니다. 저는 목회는 성공이 아니라 순종이라고 생각을 합니다. 너무나 힘들고 어려워서 포기하고 싶어도 하나님이 부르셨기 때문에, 사명을 주셨기 때문에 복음을 전해야 된다고 끝까지 순종하는 것이라고 저는 생각을 합니다. 하나님은 화해하라고 했는데, 또 하나님은 서로 사랑하라고 했는데 계속 다투면서 분열하는 고린도 교회 교인들을 바라보면서 바울이 강력하게 경고했습니다. 만일 지금 은혜 받지 않고 화해하지 않으면 영원한 심판을 면치 못할 것이다 라고 하면서 이렇게 강력하게 외쳤습니다. 보라, 지금은 은혜를 받을 만한 때요, 보라, 지금은 구원을 받을 만한 때요. 우리 침례교단 희망이 있습니다. 바로 미래프로그램과 여러분이 계시기 때문에 그렇습니다. 그러나 화해하고 하나가 되어야 됩니다. 왜냐하면 그 이유는 지금 민족 복음화가 시급하기 때문에 그렇습니다. 국내 선교가 간절하기 때문에 그렇습니다. 바로 이때에 여러분들이 각별한 관심을 가지고 기도해 주시기를 부탁을 드립니다. 그리고 이렇게 함께 외쳤으면 좋겠습니다. 우리의 소원은 국내 선교 확장하면서 국내 선교의 계절을 맞이할 수 있도록 미래 프로그램과 함께하기를 소망합니다. 감사합니다.